హలో అండి, అందరికీ నమస్కారం. ఒక చిన్న టిప్ చెప్దామని చేశాను. యాక్చువల్గా మనము పప్పు చేసుకుంటాం కదా, ఎప్పుడైనా ఏనీ పప్పు ఆకుకూర కానీ మామూలు పప్పు కానీ చేసుకున్నప్పుడు సో అది యాక్చువల్ కారం అన్నీ వేసుకుంటాం కదా, మంచి టేస్ట్ రావడానికి కోసం మన దగ్గర ఊరగాయలు ఉంటాయి కదా, పచ్చళ్ళు నిల్వ ఉన్నవి. సో దాంట్లో లాస్ట్ ఇయర్వి పడేయకుండా అలాగే పెట్టుకుని నేనేం చేస్తానంటే, ఈ టిప్ మా అమ్మ చెప్పారు. సో దాంట్లో మనం అన్ని ఇంగ్రీడియంట్స్ వేసుకుంటాం కదా, మెంతులు అవన్నీ మంచి వాసన వస్తుంది. ఇలాగ ఒక స్పూన్ తీసి వేసుకుంటే పప్పు చాలా అంటే చాలా టేస్ట్గా ఉంటుందండి. ఒకసారి ట్రై చేసి చూడండి. థ్యాంక్ యూ.